기관지 확장증. 기관지 확장증을 근원적으로 치료하는 기관지 확장증 시술탕은 저축입니다. 기관지 확장증은 폐렴이나 폐농양 등의 급성악화를 유발하는 위험한 질환입니다. 기관지 확장증은 한번 발생하면 되돌릴 수 없기에 조기 진단과 감염 예방에 집중해야 한다고 알려져 있습니다. 다국적 제약회사의 노력에도 불구하고 항생제 등의 증상 완화에 지나지 않음에 불안하시다면 기관지 확장증 시술탕에 도움을 청하십시오. 동양한의원의 기관지 확장증 시술탕은 기관지 확장증의 근원적 치료를 보완하기에 균형조절력이 저축됨으로써 기관지 조직에 손상이 진행되는 속도를 늦출 뿐만 아니라 최종적으로는 감염에 대한 저항력으로 향상적인 기관지의 손상 조직이 회복 및 재생되어 이전보다 점차적으로 더 건강해질 수 있도록 도와드립니다. 따라서 기관지 확장증 시술탕은 저축입니다. 즉 기관지 확장증 시술탕은 한 팩을 복용하시던 100팩을 복용하시던 10,000팩을 복용하시던 복용하신 만큼 균형조절을 저축해 드림으로써 근원적으로 좋아질 수도 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.